안녕하세요. 엘라스틱 스택에서 파이토치 자연어 처리 모델 활용하기라는 제목으로 발표를 시작하도록 하겠습니다. 오늘 발표는 파이토치로 학습된 자연어 처리 모델을 검색 엔진인 엘라스틱 서치에 적용하고 엘라스틱 서치에 색인된 텍스트 데이터에 자연어 처리를 어떻게 적용시킬 수 있는지에 대해서 설명을 드리고 간단한 데모를 보여드리도록 하겠습니다. 오늘 발표는 모두 3명의 발표자가 진행합니다. 저는 엘라스틱의 데브렐 팀에서 커뮤니티 어드버킷으로 근무하는 김종민입니다. 엘라스틱 스택에 대한 소개와 자연어 처리 모델을 어떻게 적용시킬 수 있는지에 대해서 설명을 드리겠습니다. 그리고 엘라스틱 커뮤니티에서 참여하신 위엔유텍의 데이터 엔지니어이신 박윤아 그리고 황한결 님께서 실제 기능을 활용한 데모를 보여드리도록 하겠습니다. 먼저 엘라스틱 스택입니다. 엘라스틱은 엘라스틱서치, 키바나, 로그스태시 등을 개발하고 있는 검색 기업이며 네덜란드 암스테르담에서 스타트업으로 시작하여 캘리포니아 마운틴뷰에 본사를 두고 있습니다. 엘라스틱서치는 아파치 루신을 활용한 검색 엔진이며 데이터 저장소의 역할을 겸하고 있습니다. 다양한 유형의 데이터를 검색과 분석에 가장 최적화된 형태로 저장하여 빠르게 검색하고 분석하는 것에 초점을 맞추고 있습니다. 키바나는 엘라스틱서치에 저장된 데이터를 시각화하는 도구이며 다양한 대시보드를 표현할 수 있으며 지금은 전체 스택을 관리하는 UI로도 활용됩니다. 그리고 데이터 수집기는 처음에는 로그스태시가 제공이 되었는데 비츠, APM 서버, 엔드포인트 보안 도구 등을 계속 제공을 하다가 지금은 엘라스틱 에이전트라는 수집 도구로 통합하여서 활용을 하고 있습니다. 엘라스틱은 전 세계에 약 3천여 명, 한국에는 약 20여 명의 직원을 두고 있으며 2016년부터 매년 파이콘 행사를 후원을 해오고 있습니다. 그리고 세계적으로도 파이콘을 비롯하여 장고걸스 커뮤니티나 파일레이디스 같은 커뮤니티들을 다양하게 후원을 하고 있습니다. 원래 엘라스틱 서치는 TF-IDF를 기본으로 하는 텍스트 매칭 알고리즘을 사용한 전통 검색 엔진입니다. 하지만 엔지니어링 세계에서 딥러닝과 벡터 유사성 처리에 대한 관심이 높아짐에 따라서 엘라스틱은 7점대 버전부터 벡터 값을 저장하고 검색할 수 있는 덴스 벡터 타입 필드와 KNN 서치 검색 API 등을 추가하면서 자연어 처리의 준비를 시작하였습니다. 그리고 7.3 버전에서 브루트 포스 벡터 시밀러리티 알고리즘을 정식 기능으로 추가하였고 올 초에 출시된 8점대 버전에서는 추가적으로 HNSW 알고리즘도 추가하였습니다. 참고로 브루트 포스는 비교적 정확도는 높지만 대용량 인덱스에서 쿼리가 느려지는 문제가 있어서 엘라스틱서치 다른 필터링과 함께 사용을 하시거나 아니면 인덱스 사이즈가 작을 때 사용하시는 것이 유리합니다. HNSW의 경우는 브루트포스에 비해서 약간의 정확도를 희생을 하지만 대신 대용량 인덱스에서도 쿼리가 비교적 빠르게 실행된다는 장점이 있습니다. 엘라스틱서치가 직접 딥러닝 모델을 만드는 것은 아닙니다. 파이토치로 미리 학습된 모델을 엘라스틱서치에 업로드하여서 엘라스틱서치에 저장된 텍스트 데이터에 모델을 적용하는 방식으로 사용을 합니다. 텐서플로우나 다른 도구로 생성된 모델도 추후 지원된 가능성은 있지만 우선 현재는 파이토치 모델 활용에 초점을 맞춰서 개발이 되고 있습니다. 현재 버전에서 지원하고 있는 모델들은 필마스크, NER, 텍스트 클래시피케이션, 랭귀지 아이덴티피케이션, 텍스트 임베딩 등이 있습니다. 이 모델들은 엘라스틱서치에 적용하기 위해서는 엘라스틱의 파이썬용 클라이언트인 엘란트를 사용할 수 있습니다. 엘란트의 사용 방법에 대해서는 작년 파이콘 행사의 유튜브 채널에 주피터 노트북에서 엘라스틱서치 데이터 프레임 사용하기 라는 제목으로 제가 발표했던 영상이 있으니까 참고하시면 좋겠습니다. 작년 파이콘 이후에도 엘란트의 여러 기능이 추가되었는데요. 대표적으로 파이토치 모델 공유 플랫폼인 허깅페이스로에서 API를 통해서 모델을 직접 다운로드하고 다시 엘라스틱서치에 업로드하는 것이 가능합니다. 엘라스틱 스택에 업로드된 파이토치 모델들은 키바나에서 제공되는 트레인드 모델스 UI 화면에서 바로 확인이 가능합니다. 여기서는 업로드된 모델들을 디플로이 하거나 다시 정지할 수 있으며 디플로이 즉 배포가 되어야 엘라스틱서치에 머신러닝 노드 탑재가 되어서 인제스트 파이프라인 등을 이용을 해서 엘라스틱서치에 기존 또는 새로 색인되는 데이터들에게 모델을 적용해서 처리를 할 수가 있습니다. 그러면 이제 박윤아님 그리고 황한결님께서 실제로 파이토치 모델을 엘라스틱에서 활용한 예제와 데모를 보여드리도록 하겠습니다.
보여드릴 데모는 한글 감성 분석 모델과 영문 감성 분석 모델의 정확도를 비교하고 분석된 정보를 엘라스틱 시각화 툴 키바나를 통해 구현해 봤습니다. 이번 데모에 사용된 데이터는 우선 구글 플레이에서 특정 어플리케이션 리뷰를 크롤링하여 리뷰의 내용, 날짜, 별점, 좋아요 등을 엘라스틱 서치에 넣어주고 그중 리뷰 내용은 구글 번역기를 통해 영문으로 번역된 내용도 함께 엘라스틱 서치에 넣어줍니다. 그리고 이렇게 엘라스틱 서치에 들어온 데이터를 가지고 한글 리뷰는 한글 감성 분석 모델에, 영문 리뷰는 영문 감성 분석 모델에 적용시켰습니다. 데모 시연을 다 보시고 다시 분석 결과에 대해서 설명드리도록 하겠습니다. 엘라스틱서치의 파이토치 기반의 NLP 모델을 어떻게 임포트하고 사용하는지 시연을 통해 알려드리겠습니다. 엘라스틱서치의 NLP 모델 적용은 4단계를 걸치게 됩니다. 먼저 학습된 모델을 선택하고 해당 모델과 보캐뷸러리를 엘라스틱서치로 임포트합니다. 임포트한 모델을 엘라스틱서치에 배포해준 다음 인제스트 파이프라인 혹은 API를 통해서 인덱스에 적용할 수 있습니다. 네, 우선 허깅페이스 사이트에 들어가면 여러 다양한 러닝 모델들을 찾을 수 있는데요. 이번 시연에서는 한글 감성 분석을 하기 위해서 파이토치 기반의 한글 텍스트 분류용 NLP 모델을 찾아서 사용해 보도록 하겠습니다. 네, 허깅페이스 사이트에 들어가시면 우선 파이토치 그리고 텍스트 클래시피케이션 카테고리를 선택해 주신 다음 코리안 한글을 검색해 보시면 코리안 센티먼트라는 모델을 찾으실 수 있습니다. 주피터 노트북의 아래와 같이 스크립트를 작성해 모델을 다운받고 엘라스틱서치에 임포트 해줄 수 있습니다. 임포트가 완료되면 지금 보신 화면과 같이 키바나에서 모델이 들어온 것을 확인하실 수 있습니다. 그 다음 모델을 배포해 주시면 엘라스틱서치에서 사용할 수 있게 되는데요. 간단하게 인포 트레인드 모델 API로 테스트를 한번 해보겠습니다. 네, 지금 보시는 화면이 테스트 API인데요. 결과를 보시면 predicted value 그리고 prediction probability를 확인하실 수 있습니다. 이 predicted value는 이제 예상 값이 되고 prediction probability는 이제 기대치가 되겠습니다. 네, 리인덱싱을 통해 데이터가 어떻게 생성이 되고 이제 모델 결과가 어떻게 추가되는지 한번 확인해 보겠습니다. 지금 보시는 것처럼 총 944건의 데이터가 다 리인덱싱이 된 것을 확인할 수 있고요. 그러면 실제 데이터가 어떻게 들어오는지 한번 확인해 보겠습니다. 네, 지금 화면에 보신 것처럼 KOR 언더바 센티먼트 언더바 리절트라는 필드가 새로 추가되었고요. 거기에 기대치 그리고 결과값 그리고 모델 아이디가 추가된 것을 확인하실 수 있습니다. 이렇게 엘라스틱에 들어온 데이터를 키바나 대시보드로 분석하여 나타내 보았습니다. 화면을 보시면 한글과 영문 분석 결과가 조금 상이한 것을 확인할 수 있는데요. 왜 다른지 확인해 봤더니 각 나라의 언어 특성에 따라 해석 결과가 달라짐을 확인할 수 있었습니다. 예를 들면 영문은 부정으로 한글은 긍정으로 판단한 데이터들을 살펴보도록 하겠습니다. 이런 데이터를 보시면 한글의 경우 뭐뭐인 것 같습니다. 뭐뭐 했으면 더 좋을 것 같아요 라는 문구로 인해 긍정으로 판단을 하고
영문의 경우 I think it would be better 땡땡땡 이라는 표현으로 인해 부정어로 판단하는 것을 확인할 수 있었습니다. 이런 분석 결과를 좀 더 심도 있게 살펴보면 굉장히 재미있는 결과를 볼 수 있는데요. 영문 감정 분석 결과 중에 별이 5개이고 부정문으로 판단한 데이터를 좀 더 살펴보도록 하겠습니다. 이런 데이터들을 보면 저희가 보통 앱에 평점을 줄 때 별점의 경우 앱의 전체적인 면을 평가를 하게 되고 리뷰는 그에 대한 상세 내용을 기술하게 됩니다. 즉, 별이 5개이고 분석 결과가 네게티브인 리뷰는 어떤 헤비 유저가 해당 앱에 대해서 굉장히 만족해하며 사용하고 있고 다만 앱을 사용하면서 느낀 불편한 점을 기술한 내용이 대다수임을 확인할 수 있었습니다. 이런 종류의 리뷰를 보면 앞부분에서는 잘 사용하고 있습니다. 감사합니다. 등으로 시작해서 그런데 이런 점이 조금 불편하네요. 또는 이런 점이 개선되었으면 좋을 것 같아요. 라는 멘트를 많이 사용하면서 앱의 개선점을 알려주고 있습니다. 앱 개발사들이 이런 내용을 추려서 빠르게 업그레이드에 반영한다면 고객의 불만이 해소되는 것은 물론 피드백이 빠른 회사로 인식될 수 있을 것입니다. 이러한 유즈 케이스는 아무래도 작은 규모의 시작 단계에 있는 플랫폼 회사에 적합할 것이라고 할 수 있습니다. 지금까지 엘라스틱에서 파이토치 자연어 처리 모델을 어떻게 활용하는지에 대해서 보여드렸습니다. 시청해주셔서 감사드리며 남은 파이콘 행사도 즐거운 시간 되시기 바랍니다. 감사합니다.